꿀고구마입니다. 처음에 시작했을 때보다 수분이 조금 날아가면서 당도가 더 높아진 것 같습니다. 야, 이거 신선하게 보관이 되겠다. 네, 안녕하세요. 바른농장 김원섭입니다. 네, 오늘은 꿀고구마 포장하는 영상을 찍어보려고 하는데요. 네, 지금 여기는 저희 고구마 창고입니다. 네, 고구마 창고 안에 이렇게 고구마가 있고요. 이렇게 고구마들이 보관되어 있습니다. 꿀고구마입니다. 처음에 수확했을 때보다 수분이 조금 날아가면서 당도가 더 높아진 것 같습니다. 고구마가 깨끗하죠. 자, 이제 그만 먹고 고구마 포장을 해보도록 하겠습니다. 깨끗한 장갑을 끼고 포장할 고구마를 옮깁니다. 선별을 잘하기 위해 랜턴도 끼고요. 흙과 잔뿌리를 하나하나 털어서 박스에 차곡차곡 담아줍니다. 포장이 완료되면 꿀고구마 스티커를 박스 위에 붙여줍니다. 네, 지금까지 꿀고구마 택배 발송을 위한 박스 작업을 해봤습니다. 감사합니다.